疫苗顧問專家委員會的專家預計，一兩個月之後，5到11歲的兒童有機會打伏必泰疫苗。有專家說，兒童疫苗的成分和大人不同，政府要買過。另外，科興申請下調接種年齡，去到3歲或者以上。葉苗報導。而家12歲或以上可以打伏必泰疫苗，遲啲5至11歲的細路或者都可以打。有專家說，細路的接種成效和大人差不多，不過這點就有不同了。成年人的伏必泰嘅裏邊嘅藥嘅成分咧，其實同呢個兒童用嗰個伏必泰咧，其實係有啲唔同嘅。係裏邊嘅輔助成分咧係有好大分別嘅。佢嗰個膠質咧，其實就唔同嘅。因為點解咧？每一樽呢啲係兒童用嘅伏必泰咧，其實佢每一樽咧可以足夠10個劑量。而家我哋香港用嘅伏必泰係其實只能夠抽6個劑量。他又說，政府要重新買過專為兒童而設的伏必泰疫苗，但估計最快要兩個月才可以運到香港。要等的還有科興疫苗，廠方月中已經向政府申請將接種的年齡降到去3歲或以上，都有臨床實證要支持的。我想個選擇是看那個細路仔或者家長怎麼看，因為其實兩隻疫苗的安全性是相若的，即是大家的常見副作用其實都沒有什麼大問題，都不會有些太嚴重的副作用。但是如果說有效率，當然是伏必泰比較高一點。不過崔俊明提醒，細路接種之後比較大機會有針口痛、疲倦和頭痛，建議休息半日至一日。有線電視記者葉苗報導。